আমাদের সিলেটি ভাষাকে নিয়ে যদি কেউ কটাক্ষ করে থাকে, আজকে রাষ্ট্রদ্রোহিতারও সামিল। কষ্ট পাওয়ার বিষয়। এটা অইলো যার যার আঞ্চলিক ভাষা, তারা কইবো মুখো মধু দিছে না, ইতা না, হতা না। সিলেটিরার মন মানসিকতা বালা দেখিয়া হে এখনো মাইর খাইছে না। কেউর অঞ্চল লইয়া গালিয়ানি বা সিলেটি লইয়া গালিয়ানি বিরাট দুঃখর জিনিস। আফিফ নেওয়াজ নামের একটি আইডি থেকে সামাজিক যোগাযোগ মাধ্যমে সিলেটি ভাষা নিয়ে প্রকাশিত একটি ভিডিও ঘিরে তীব্র ক্ষোভ ছড়িয়ে পড়েছে। শাহজালাল বিজ্ঞান ও প্রযুক্তি বিশ্ববিদ্যালয়ের এক শিক্ষার্থী ভিডিওটিতে সিলেটি ভাষাকে ব্যঙ্গ ও তীব্র অবমাননা করেছেন। মুহূর্তেই ভিডিওটি ভাইরাল হলে ক্ষোভে ফেটে পড়েন সিলেটের মানুষ। বিতর্কের মুখে পরে ভিডিওটি মুছে ক্ষমাও চান ওই শিক্ষার্থী। কিন্তু প্রশ্ন উঠেছে, ক্ষমাই কি যথেষ্ট? ভিডিওটা দেখছি আমি, দেখার পরে আমার নিজের কাছে খারাপ লাগছে। ছাত্র একজন স্টুডেন্টের কাছ থেকে ইলা আশা করছিলাম। শুধু সিলেটি ভাষায় এমন না, যে কোনো ভাষায়, সব ভাষারে আমরা রেসপেক্ট করা উচিত। প্রত্যেকেরই একটা নিজস্ব আঞ্চলিক ভাষা রয়েছে, আর সিলেটিদের সেই আঞ্চলিক ভাষা বা মায়ের মুখের ভাষা হচ্ছে সিলেটি। সেই সিলেটি ভাষাকেই যখন কেউ কটাক্ষ বা অপমান করে, তখন সেটা সিলেটিদের গায়ে কতটুকু লাগে? একদমই ঠিক হয় নাই কাজটা, কারণ প্রত্যেকটা ভাষা এবং তার যথেষ্ট নিজস্বতা, স্বকীয়তা বজায় রেখে এই ভাষা চর্চা হয়। সিলেটের ভাষা আমাদের এরকম হয়, অন্য জায়গার ভাষা অন্যরকম হবে। বাংলা ভাষার ইতিহাস থেকেও সিলেটি ভাষার ইতিহাস অনেক লম্বা। সেখানে আমরা বলতেই পারি যে আমাদের সিলেটি ভাষাকে নিয়ে যদি কেউ কটাক্ষ করে থাকে আর সিলেটের জমিনে সে থাকে, তাকে ধরে জনসম্মুখে শাস্তি দেওয়া হোক। আমি যে সময় ভিডিওটা দেখছি, আমি দেখার পরে আমার নিজের কাছে খারাপ লাগছে। আমি তানরে যদি পাইতাম অথবা তানরে যদি কইতাম যে ইলাখান কওয়া তার ঠিক হইছে না, তানর নেটিভে লাগছে যে তাইন চট্টগ্রামের, তো হয়তো তারা আমরার ভাষাটা ভালা লাগছে না, যার কারণে তাইন অলাখান কইছইন। তানর হয়তো সিলেটিরে লইয়া ধারণা নাই, আর তাইন হয়তো নতুন সিলেট, যার কারণে তাইন করে হো কইরা ওলা কইরা। এই জিনিসটা আসলে খুবই মর্মাহত করছে। আমরা ছাত্র একজন স্টুডেন্টের কাছ থেকে ইলা আশা করছিলাম। তো অন্যান্য জায়গাতে হইলে হয়তো মারামারিও হইতে পারলো না, অন্য তার প্রতি শ্রদ্ধা দিয়া রাখলাম যে, মানে, তখন কইতেছিলাম যে নেক্সট টাইম আমরার আবেগ, আমরার ভালোবাসা, এগুলো নিয়ে যাতে না মাতলেও ভালো হয়। খুবই কষ্ট পাওয়ার মতো জিনিস, কারণ ভাষা হইলো আসলে আমার একটা আবেগের জিনিস। আর বিশেষ করে সিলেটি ভাষা পুরা বাংলাদেশে এটা বিখ্যাত। তো শুধু সিলেটি ভাষায় এমন না, যে কোনো ভাষায়, সব ভাষারে আমরা রেসপেক্ট করা উচিত, এটা হইলো বিষয়। এটা আমরার আঞ্চলিক ভাষা, যেরকম তারার নিজস্ব আঞ্চলিক ভাষা আছে, চিটাগাঙ্গের যে আঞ্চলিক ভাষা আছে, এহু দেশের আঞ্চলিক ভাষা আছে, তেমনি আমরা মানে সিলেটের একটা আলাদা আঞ্চলিক ভাষা আছে। তো আমরা এই আমরা আঞ্চলিক ভাষায় কথা কইমু, তারা কইবো মুখো মধু দিছে না, ইতা না, হতা না। সে কষ্ট পাইছি, এটা কষ্ট পাওয়ার বিষয়। তো আমরা হইলে এলা গালিয়ানি বা এই জিনিসগুলা খুবই খারাপ হইছে। তবে আমি দেখছি তাইন আবার একটা ক্ষমা চাইয়া একটা ভিডিও দিছইন। তো আমরা যেহেতু সিলেটি মানুষ, আমরার মন বড়, আমরা তানরে ক্ষমা করিয়া দিলাইছি। আর যেবা যারা ফেসবুকো গালাগালি কররা তানরে, আমি চাইমু আর কি আর কেউ গালাগালি না করুক, হে তার ভুল বুঝতে পারছে হয়তো। আর আমরা আসলে তারে মাফ করা উচিত, আর কেউ যাতে আগামীতে ইলা না করে, সব সতর্ক থাকা উচিত। প্রত্যেকেরই একটা নিজস্ব আঞ্চলিক ভাষা রয়েছে, আর সিলেটিদের সেই আঞ্চলিক বা মায়ের মুখের ভাষা হচ্ছে সিলেটি ভাষা। যে ভাষাকে সিলেটিরা প্রচণ্ড রকম ভালোবাসেন, যে ভাষা সিলেটিদের আবেগের জায়গা। কেমন লাগে যখন শাহজালাল বিজ্ঞান ও প্রযুক্তি বিশ্ববিদ্যালয়ের একজন শিক্ষার্থীর সেই ভাষাকে অপমান করা কতটুকু যৌক্তিক?